근데 조금 더 감정이입이 되셨으면 좋겠다는 마음으로 부르자는 옵니다. 한번 첫 번째 곡 여러분들과 한번 불러보도록 하겠습니다. 시작하겠습니다. 뮤직 큐! 박수 같이 주세요. 울어봐도 그것이 어머님을 원통에 불러보고 땅을 치며 통곡한 듯 다시 못 저는 사실 이 자리 어머니와 함께 왔어요. 그런데 옆에 안 계신 부모님들을 생각하시면서 아니면 또 건강하게 계신 우리 부모님을 생각하면서 이 자리도 함께 했으면 좋겠습니다. 손발이 터지고 땀을 흘리시며 못 믿을 자식에게 금이 환영하시고 고생하시고 어머님이 너에게 세상을 물러 가셨나요? 그리운 어머니. 제가 이 부르자는 옵니다를 사실 108가요라는 프로그램 BBS 불교방송 라디오 매주 화요일마다 출연을 하고 있는데요. 늘 5월이 되면 좀 준비를 해서 불렀던 노래이기도 해요. 그리고 나서는 공연장에서 사실 이 노래를 부르면 우시는 분들도 많고 좀 그래서 많이 못 불러왔는데 오늘 이렇게 당당하게 첫 곡부터 슬픈 노래를 부를 수 있어서 오히려 행복합니다. 저는 사실 명상을 평소에는 많이 못 해봤어요. 좀 공연 다니기도 바쁘고 그리고 끝나고 나면 힘들어서 탁 쓰러져서 자기도 하고 그런데 참깨 명상하면서 가장 기억에 남았던 말이요. 마가스님께서 여러분 10,000원 내고 목욕 가시죠? 목욕 가서 몸을 깨끗하게 하시잖아요. 거기에 10,000원은 아깝지 않으면서 왜 마음을 목욕하는 이 명상에는 10,000원을 내는 걸 아까워하세요? 라고 하시는 말씀에 제가 문득 어머나 그렇구나. 저는 온천 굉장히 좋아하거든요. 그런데 내가 이렇게 찾아다니면서 명상을 해본 적은 없다라는 생각을 최근 들어서 열심히 하면서 나도 평소에 명상을 많이 해야겠다라고 생각하고 틈틈이 매일매일 아침에 저녁에 하려고 노력하고 있습니다. 마가스님이 더 잘하고 있죠? 감사합니다. 두 번째 곡은요. 이제 손뼉 치면서 아시는 곡 같이 한번 불러볼게요. 동백아가씨 준비했습니다. 박수! 오늘 딱딱 맞아요.
하여는 가슴에 안고 오늘도 기다리는 동태가 다시 여신님은 그 언제 그 어느 날에 외로운 와, 가수는 앵콜이란 단어를 들을 때 가장 기분 좋아요. 그래서 혹시나 어디 공연장 가셔서 가수가 실수를 해도 그래도 앵콜 해주시고 잘한다 잘한다 해주시면 가수는 힘이 나요. 감사였으니 박수도 좋아요. 그러면 한 곡도 해볼까요? 좀 신나는 곡 한번 해보겠습니다. 진또배기 준비했는데요. 여러분 앉은 자리에서 이렇게 춤을 추셔도 좋고요. 신나시면 일어나셔서 저랑 엉덩이 흔들으며 하셔도 좋습니다. 진또배기 함께 하겠습니다. 박수! 허야리야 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 어촌마을 아닌 산사마을의 평안함을 기원하는 진또백 마을이 세마리 산지에 앉아 울불 바람을 막아주 이번이죠 진또백 모든 바람을 타밀며 사부의 태양을 만주고 한없이 마을을 지켜온 진또배기 허야리야 평화와 풍년을 빌는 산 자, 여러분 기분 좋으신 만큼 소리 한번 질러볼까요? 항상! 자, 단장에서 더 끌어올려보세요. 한 번 더 항상! 최고! 허야리야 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 이번에 이쪽으로 한번 가보겠습니다. 애띠와라 너는 열어 화두가 노래한다 춤을 춘다 진또배기 어느새 머리 숙지에 앉아 전쟁의 흡연을 막아주는 진또배기 세상은 노래를 부르며 바다의 심수를 막아주고 묵묵히 마을을
아, 땀이 쫄쫄 나네요. 미녀요. 오케이. 자, 그러면 지금 장단이 없잖아요. 여러분들이 박수 장단으로 장구가 돼주셔야 합니다. 1, 2, 3, 1, 2, 3, 1, 2, 3, 1, 2. 짜증을 내어서 무엇하나 성화를 내어서 무엇하나 속상한 일도 하루 많으니 멀기도 하면서 살아가지. 다같이 니나노 니나노 꽃을 찾아서 날아든가. 감사합니다. 제가 사실 선물을 준비했어요. 이미 부채 선물은 받으신 분들이 몇 분 보이시고, 두 번째 선물은 불자를 위한 앨범이라는 제가 참불가를 작년에 냈는데 조금 나눠드리고 싶어서 준비를 했습니다. 방금 부른 민요의 제목을 안다! 손 들어보세요! 컨닝을 하시면 틀릴 가능성이 높아요. 일단 자신있게 말씀하셨기 때문에 땡이지만 선물 드리겠습니다. 박수 한번 주세요. 매니저님 어서 하나 준비해 주시고요. 네. 어머니? 뭐라고요? 창부 타령. 네, 땡이지만 두 분까지 드리겠습니다. 자, 힌트를 조금 드릴게요. 세 글자입니다. 자, 하나, 둘, 셋! 태평가! 딩동댕! 박수. 선물 드리고 갈 수 있어서 행복하고요. 노래를 한 곡 더. 네? 일일이 야라고 하신 것 같아서. 감사합니다. 불제를 위한 앨범에는 반야신경도 있고요. 그리고 천수경도 있고요. 그리고 부모운중경. 이제 곧 대중 막제까지 이제 많이 들어주시고 같이 기도를 노래로서 저는 하고 싶어서 준비한 노원들이거든요. 그래서 들어보시면 좋으실 거예요. 알제 파라승아제 모지사바 이런 식으로 들어있습니다. 그래서 운전하실 때 들으시면은 스님분들께서 하신 연불 소리는 물론 좋지만요, 조금 이제 잠이 오는데 이 보살님 거 조금 신나는 경을 들어볼까 하실 때는 살짝 들어주시면 감사하겠습니다. 그럼 마지막 곡으로 시절 인연이라는 곡을 준비했는데요. 오늘 이 자리에서 여러분들과 시절 인연이 닿아서 저도 노래할 수 있고 행복한 시간을 보낼 수 있으리라 저는 생각합니다. 마지막 곡 들려드리고 인사드리겠습니다. 감사합니다. 그대여 울지 마세요. 영원한 것은 없으니 이별에 더 웃어주세요. 좋았던 날 생각을 하고 고마운 맘 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고
그대여 울지 마세요. 영원한 것은 없으니 이별에도 웃어주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 잡지를 말고 오는 인연 막지 마세요. 때가 되면 찾아올 거야. 새로운 시작이면 새로운 건강하시고요. 부처님 같은 많이 받으셔서 좋은 일 가득 하시길 금강화 보살이 기도 많이 하겠습니다. 감사합니다. 네, 이쁘죠? 잘하죠, 스님들, 부처님들. 참깨명상 공덕으로 우리 미씨가 7월 22일부터 26일 대만 공승제에 초대받아서 8천여 명의 스님들 앞에서 음성공양할 기회가 주어졌다고 합니다. 모두가 가수 팔방민 권미씨께 다시 한번 큰 박수 부탁드리겠습니다. 큰일 났습니다, 스님. 부자님. 여기 오신 분들이 한 3,942명밖에 안 돼요, 지금. 근데 목소리는 120명 목소리밖에 안 돼요. 그리고 지금 앞에 스님들이 쟤를 어디서 봤더라, 어디서 본 것 같은데, 사회자는 아닌 것 같은데, 좀 뭔가 하는 것 같은데,